वेलकम टू अमेजिंग हेल्थ एंड ब्यूटी टिप्स नैन मन नाइट पूट अप्लाई चेसुकुंटे क्रीम मन फेस पैन उन्नटुवंटि पिंपल्स एला रिमूव चेसुकोवालो नेनु मीकु ओक चिन्न टिप चेसी चूपिस्तानु चाला मंदि युक्त वयसुलो वच्चे पिंपल्स गुरिंचि बागा इब्बंदि पड़ुतू उंटारु कदा इलांटि दानिकि नेनु ओक सिंपल होम रेमेडीनि मीकु चेसी चूपिस्तानु इप्पुडु दीनिकि कावाल्सिनटुवंटि इंग्रीडियंट्स वच्चेसि जस्ट विटामिन सी कैप्सूल विटामिन सी कैप्सूल अने की मार्केट अवेलेबल उठाई विटामिन सी नी यूज वाले इंदो मन को विटामिन सी उम्मीदम वाल मन स्किन पैन एंटी बैक्टीरियल एंटी फंगल लक्षण आयुक्त पिंपल्स तोगटा की चला बा उपयोगपड़ी कैप्सूल उपयोगी मनमु टिप प्रिपेर चुस्वा ने चूपा చూడండి ఇలా మనం ఓపెన్ చేస్తే ఇలా వస్తుంది క్యాప్సూల్ ఇలా ఒకటి తీసుకోవాలి ఇలా మీ దగ్గర ఏదైనా ఒక చిన్న రోల్ ఉంటుంది కదా ఇలా ఇందులో వేసుకుందాం ఇలా మనం ఒక రెండు క్యాప్సూల్స్ అనేటివి తీసుకోవాలి తీసుకున్న తర్వాత వీటిని మిల్క్ పౌడర్ లాగా చేసుకుందాం చూడండి చాలా సింపుల్ గా ఇలా చేయగానే ఇలా మనకు మ్యాష్ అయిపోతుంది ఈ టాబ్లెట్ అనేది ఏ మార్కెట్ లోనైనా అవైలబుల్ గా ఉంటుందండి విటమిన్ సి క్యాప్సూల్స్ అంటే ఇస్తారు ఇది మన స్కిన్ కి చాలా బాగా ఉపయోగపడుతుంది చూడండి ఇలా పౌడర్ లా చేసుకున్న తర్వాత మనం బౌల్ లో వేసుకుందాం తర్వాత ఇందులో మనం 1 టేబుల్ స్పూన్ కర్డ్ యాడ్ చేసుకోవాలి చూడండి ఈ రెండు వేసుకున్న తర్వాత ఇలా బాగా మిక్స్ అప్ చేసుకోండి చూసారా మంచి టెక్స్చర్ అనేది వస్తుంది మంచి స్మెల్ కూడా వస్తుందండి ఇది చాలా బాగా ఉపయోగపడుతుంది మనం పెరుగులో యాంటీ ఇన్ఫ్లమేటరీ లక్షణాలు చాలా బాగా ఉంటాయి ఈ రెండింటిని మనం యూస్ చేయటం వల్ల ఏంటంటే మన స్కిన్ పైన ఉన్నటువంటి పింపుల్స్ ని రిమూవ్ చేయడానికి ఈ విటమిన్ సి అనేది ఎంతగానో తోడ్పడుతుంది ఈ రెండు మనం ఇలా బాగా మిక్స్ చేసుకున్న తర్వాత దీన్ని నైట్ టైం మాత్రమే అప్లై చేసుకోవాలి మనం నైట్ ఫేస్ వాష్ చేసుకొని ఈ ఒక క్రీమ్ ను అప్లై చేసుకోవాలి చూడండి ఇలా వస్తుంది మొత్తం టెక్స్చర్ ఇలా స్మూత్ పేస్ట్ లాగా చేసుకోవాలి మనం ఇలా చేసుకొని దీన్ని వీక్లీ 3 టైమ్స్ అయినా యూస్ చేయండి ఎటువంటి సైడ్ ఎఫెక్ట్స్ అనేటివి ఉండవు ఇది చాలా బాగా పింపుల్స్ ను వాటి యొక్క మార్క్స్ ను తొలగించడానికి ఇది బాగా ఉపయోగపడుతుంది తప్పకుండా మీరు కూడా ట్రై చేయండి ఈ టిప్ మీకు నచ్చినట్లయితే లైక్ చేయండి షేర్ చేయండి మా ఛానల్ ని సబ్స్క్రైబ్ చేయటం మాత్రం మర్చిపోకండి థాంక్యూ ఫర్ వాచింగ్